하요 하요 좋아요. 오늘은 첫 판만 할 거기 때문에 일단은 조금 잠시만요 여러분들. 됐습니다. 일단 한 판만 해서 결과를 내기 때문에 어떻게든 되겠지요? 뭐 아무튼 되겠지요 뭐. 비니님이 블루팀이었거든요. 저는 비니님을 볼 거기 때문에 약한 팀을 보러 갑니다. 저는 무조건. 이거는 3분. 빨리 해달라고 하셔서 비니님이 지금 급하시거든요. 이분이. 감사합니다. 제가 지금 다시 시작된 감기가 왔나봐요. 네. 뭐 어떻게 되겠죠. 아직 3분이 안 돼서 지금 시간이 또 충분하기도 하고 괜찮을 것 같습니다. 근데 이분 피가 장난이 아니시다. 장난이 아니긴 하거든요, 이분이. 근데 둘 다 침대를 안 지켜요. 네, 좋아요. 이것도 참 완벽합니다. 침대를 부시면 화를 못 쓰거든요. 침부되면 화를 금지다. 둘이 잘하긴 잘해요. 근데 또 잘합니다. 근데 윤호님 같은 경우는 약간 흡열 같은 그런 식이 있어요. 비니님이 지금 한번 졌죠. 아이고. 네, 다시 금으로 갈아타서 돌아왔습니다. 좋아요. 이쪽으로 가는 건가요? 네, 좋습니다. 이제 윤호님 같은 경우는 무쇠수로 한 다음에 철검으로 쓴 거기 때문에 조금 안전적으로 하지 않을까 싶어요. 제가 봤을 땐. 아, 윤호님이 딱 저기 있네요. 둘 다 이제 침대부스로 가겠죠. 침부 시작. 네, 시작됐습니다. 드디어 침부가 시작됐고요. 둘 다 피가 거의 같은 급이에요. 그래서 저는 제가 봤을 땐 둘 다 괜찮은 것 같다고 생각이 듭니다. 네. 그래서 이제 둘 중에 누가 이길지는 몰라도 죽을 뻔한 윤호님 좋습니다. 지금 한 명은 위에 있고 한 명은 아래에 있거든요. 이제 둘이 만났어요. 이제 둘이 여기서 승부를 봐야 되거든요. 끝났죠? 자, 수고 많으셨습니다.